1563နှစ်ကောသတဂရ1382ခုနှစ်တပူရဲလစံ6ရက်2020ပြည့်နှစ်ဇန်နဝါရီလ30ရက်ကျသာပရိနိမန္တိတိုင်းဒေသကြီးညောင်ဦးမြို့နယ်ပကတ်မြို့တိရှင်မြတ်ဘုရားအောင်ချမ်းသာဓမ္မယုံဓမ္မမန္တတွင်ဆင်းခြင်းမှပြုလုပ်အပ်သည်ပကံမျိုးနယ်လုံးဆိုင်ရာအထူးဓမ္မသဘင်အခမ်းအနား၌ပကံမျိုးသူမျိုးသားများအပေါင်းဤအမတဒါနဓမ္မဒါနဖြစ်ဖြစ်ဟောကြားအပ်သောမြတ်ဗုဒ္ဓသာသနာနှင့်ပကံဒေသအကြောင်းတရားဒေသနာတော်ရှေးဦးစွာပကံဒေသဆိုတာပကံမျိုးတိမှနေထိုင်ကြတဲ့ဒီကနေ့ခေတ်တရှိထင်ရှားရှိကြတဲ့မျိုးသူမျိုးသားတွေနေသူနေသားတွေအားလုံးလွန်ခဲ့တဲ့နှစ်ပေါင်း1000လောက်ကိုပြန်ပြီးတော့ကြည့်လိုက်မယ်ဒီနေ့ခေတ်အချိန်နေနဲ့လွန်ခဲ့တဲ့နှစ်ပေါင်း1000လောက်ကအချိန်နေကိုနောက်ကျောင်းပြန်ပြီးတော့ရှာကြည့်ရအောင်ပကံဒေသမှာဘုရားသာသနာမြတ်ဗုဒ္ဓရဲ့သာသနာဘယ်လိုစတင်ခဲ့တယ်ဆိုတာသိရှိနားလည်ဖို့လိုအပ်တယ်လက်ရှိအနေထားတော့လက်ရှိပကံမျိုးသူမျိုးသားတွေအလုံးကတည်ပြီးသားပဲဖြစ်တယ်။သို့သောဒုရတွင်ရဲ့ဘိုးဘွားမိဘတွေဒီဒေသမှာနေထိုင်ပြီးတော့ရဗုဒ္ဓသာသနာတော်ကိုဘယ်လိုတည်ဆောက်လာခဲ့ကြလဲ။ခဏအချိန်နှီးမှာဘယ်လိုရှိတယ်။နောက်အနာဂတ်ကဘယ်လိုရှိလိမ့်မယ်ဆိုတာကိုအမှတ်တမဲ့မနေဘဲနဲ့ကိုယ်ဒီနာရဲ့အခြေအနေကိုသိရှိနားလည်ဖို့လိုအပ်တယ်ပေါ့ရှေးဥစွာမြတ်ဗုဒ္ဓရဲ့သာသနာဆိုတာကိုယဉ်စဉ်စားကြည့်ဗုဒ္ဓသာသနာဆိုတာဘာကိုခေါ်ရလဲပကံဧရိယာမှာရှိကြတဲ့ဖယားပထုစီရိအမျိုးမျိုးကိုခေါ်ရလားသို့မဟုတ်ယန္တန်ဃာရီနဲ့ကျောင်းကံလေးကိုခေါ်ရလားဆိုတော့ဘုရားသာသနာဆိုတာဖျားပထုဇေရီမျိုးမျိုးကိုလည်းခေါ်ရမဟုတ်ဘူးကျောင်းကံလေးနဲ့ယန္တန်ဃာရီကိုခေါ်ရလည်းမဟုတ်ဘူးဘာကိုခေါ်ရတော့ဆိုမြတ်ဗုဒ္ဓရဲ့အဆုံးအမဖျားကဘာကိုဆုံးမခဲ့တယ်ရသဗျာရဲ့အဆုံးမဒါအရေးကြီးတာပေါ့နော်မှန်ပါဘုရားမြတ်ဗုဒ္ဓရဲ့အဆုံးမကိုသိရှိနားလည်ဖို့လိုအပ်တယ်မှန်ပါခြေခံစပြီးတော့ပြောမယ်ဆိုရင်ရသဗျာဘာကိုဟောတော့ခြေခံကိုပြောမယ်ဆိုရင်ကမ္မဝါဒကံတရားရဲ့အကြောင်းကိုမြတ်စွာဘုရားဟောတယ်ထိုကံတရားကနေပြီးတော့ထုတ်လုပ်တဲ့အကျိုးတရားကံကံဤအကျိုးကိုလက်ခံယုံကြည်တယ်ဆိုတဲ့အယူဝါဒအဲ့ဒါကိုဟောပြောခဲ့တယ်ကံကိုလည်းအတိမတ်ပြုတယ်ကံကအကျိုးပေးတဲ့အကျိုးတရားတွေကိုလည်းအတိမတ်ပြုတယ်အဲ့လိုအတိမတ်ပြုတဲ့ရှင်ထဲမှာဖြစ်ပေါ်လာတဲ့ကံဆိုတာရှိတယ်ကံရဲ့အကျိုးဆိုတာရှိတယ်လို့အသိဉာဏ်ဖြင့်စဉ်းစားပြီးတော့လက်ခံတဲ့သို့မဟုတ်လက်ခံတဲ့အသိဉာဏ်ဟာကမ္မတကတာတမဒိဋ္ဌိလို့ခေါ်တယ်အဲ့တော့တမဒိဋ္ဌိဆိုတဲ့စကလုံးဟာဘောရဘောဓရဲ့ရင်ထဲမှာရှိတယ်ဒုရတိဟာတမဒိဋ္ဌိဖြောင့်မှန်တဲ့အမြင်ရှိကြတယ်ဖြောင့်မှန်တဲ့အမြင်ဆိုတာပါလေလို့ဆိုရင်ကံတရားဆိုတာရှိတယ်ကံဤအကျိုးဆိုတာရှိတယ်
Eri kandia ne kandia yi judi dale. Kunet the sine yapche de lu laka yom jimu. Deni yapche deve prinsu jagado. Kudu kandi dale kudre. Kuba osa pche de lu sabi janganema. Kudu kangu udi bi punale shide. Dodo kamanagada dama deti. The chanti the nari ne ni lai me so yi. Yes of ya ye kamadagata dhamadeti nyinga paro so yi. Siyankaman gritan di kalyanawa babagamwa. Tata kamada dhada vohita ma. Hora kankan ye nyin li de kuwe. Siyankaman gritan di kalyanawa babagamwa so le deve babyora. Kauna low look, Magauna low look. Kolo de mia. A low de ha. Kolo de mia. Kuya nema. Pitwade. Sirenadi ha. Kuya nema. Pitwade. Sirenaye. Kaunju. Suchu. Kube. Kanzayame. Mui kayame. Sure. Mimma pit. Kauna lowing. Gaune ju mui kayama pibi, magauna loi, magaune ju mui kayame. Da kamadaga dae, mime, no? Ti mi hablo, ye ji is a sinam. Tama of you know. Kolota gonet the sine lusure, ti mi. Na gauna loi, gauna yame, magauna loi, magauna yame sure. Tea me ha blow ye by the lesson. Luwama, Ludo, Lugon, Chipotle, Lanchon, Chappi, Jim, I said. Senna Jimmy. Gona Lolo, Sora Lolo. Gona Lole, Gona, Mapchibau, Sora Lole, Sora, Mapchibau, Lolo. You said a bogo, dear ha. Gona, oh, Lobamla. Malohu, Duha. ကောင်းဆိုရှင်ကြည်မှုမရှိဘူးမကောင်းတာလုပ်လဲကနေခင်မှာလဲလူတွေမျက်စိလဲစရာရှိတယ်ပေါ့မကောင်းတာလုပ်တဲ့လူတွေကြီးပွားနေတယ်ကောင်းတာလုပ်တဲ့လူတွေကမွဲနေတယ်ကြီးပွားခြင်းမွဲခြင်းဟာတခြားအကြောင်းရှိတယ်သို့တော့အဲ့ဒီအကြောင်းကိုမသိဘဲနဲ့ကောင်းတာလုပ်လို့မွဲတယ်မကောင်းတာလုပ်လို့ချမ်းသာတယ်လို့အမြင်ဆောင်သွားတယ်လူတွေလည်းရှိတယ်တကယ်ကတော့ ตบาวะเตียสรากาวน่ะลุ้ยกาวเนี่ยอลุติกาวญูก็ไปมาဖြစ်တယ်မကောင်းเนี่ยอลุติမကောင်းญูก็ไปมั้ยตลอดกันเตียရဲ့အကျိုးပေးမှုဟာအခုလို့အခုမဟုတ်ပါပါငြိုသည်စားလိုက်မယ်ဆိုရင်အခုစားအခုဆက်တယ်မဟုတ်လားပါပါကံကအဲ့လိုမဟုတ်ဘူးပါပါငြိုသည်เนี่ยမတူဘူး ท้องโอ้เรอะคุละไหนเล็บผู่ตัวมาเนาะกัตติยาบงเนี่ยคุละไหนคุละแม้ตัวมาเอ้อน่ะไม่ถูกกันจ้ะတော့บาเนี่ยตู่ตรงซะติเป็นไส้ถาเนี่ยตัวตู่ยาติเป็นไส้ถาจ้ะတော့เตยเป็นนี่ติเป็นไส้เนี่ยถาคณีไส้เล็บแผ่นเป่าตะแบกะเตยอธิสาลุเมีย အချိန်တစ်ခုစောင့်ကန္တရာဟာဒီတိုင်းပဲအဲ့ဒီလိုအချိန်တစ်ခုစောင့်ပြီးတော့မှတိပင်းများသည့်အချိန်တန်မှအတီးတီးတယ်လို့ကန္တရာဟာလည်းကိုယ်ရင်နဲ့ရောက်သွားရင်တဖြည်းဖြည်းရင့်လာပြီးတဲ့အခါမှာရင့်ကျက်လာပြီးတဲ့နောက်မှာသူကအကျိုးဖြစ်ပေါ်စေတာဖြစ်တယ်ထမင်းချက်ထားတော့မှအခုချက်အခုစားလုံးဝမရသေးတာ ဆောင်ရအောင်မှာပေါ့အမြန်ဆုံး3မိနစ်ဆောင်ဆိုတာကြားဘူးကြားတယ်မဟုတ်လားညောထမင်းစားခြင်းတောင်မှ3မိနစ်ဆိုပြောကြသေးတယ်မဟုတ်လားအနည်းဆုံးတော့ဆောင်အောင်မှာပဲအဲ့လားကန္တရာဆိုဒီမှာအခုလို့အခုမကြုံပေးဘူးညောအခုကြုံပေးဘူးမျိုးစိတ်လိုပဲသူကအကျိုးမပေးတော့ အပိုင်းသုံးပိုင်းနဲ့ကန္တရာကအကျိုးထုတ်လို့တာဖြစ်တယ်။
Luye yene ma pshitware sirena zori ha. Parama zon pshite sirena zori swa aga. Alonji ma chivi dweja. A chupi zi a shin. Tipoa dwema ve chupi dwa. Era go data dharma vira niya kaam lo kore. Eri de en a kaone tadame zon lo kore. Now, so send my yard, and I'm beer a canjer. Do dear, what my chupi? So, yeah, they eat chametti on song. Could you change your meal? Could you change your beer a candy? But why ye beyond lip shit on, I'm alone. Beyond lip shit on, alone. Did that about with a near gang at the long arm gone? Uba beza with a near canjer on. Yes, he lay alone, maybe. They eat chamem, the chupi. Abrabria with a near can, Abrabria with a near can jar. Oh, Daddy of Waloga Savi, Tandia de Machini, the Yangalabalo. A quintai, chupi, quimadai, chumbi, gango, domio, donza, quebido to do. A chupi me and eat at a cua, quebiado. The wind of anger, the deed, a kama. Don't you quite like the show, dear? No, no, nature, I'm sure. No, no, nature, the show, dear, my mad day in Juba. The show, dear, may be my children. Era Louis, Candia, Halleway, Luria, Yenema, Lota, a cool low, a cool jubi, I'm sure. No. Erajamu Luriha Kona Lule, Kona Mapibau, Sura Lule, Suram Chibabu Sure, a dui de cupola. Eri a duiha di a divinia malola di dreja. No man and Jim Machidi dreja. Tidu, dream you, dream me, da rechete. Come a bione. Wono se tau yin, a ku tau, a ku wondwala. I know the Kudo song on this. No? Say, Kudo Kuyara, Mofu. Gandia, Hale, Kulo, Kumashi, Gavi, Kulo, Kupia Messi, Magone Gam, Badulo Yamele. A bay jamaican, so Chechen, bay jadoma, do Jotapo. Gona Lu in a Kuchajin, Najipi Doma, so in a Lojamabo, no? Ero can hear the Wadiaha. Kandakuga, a jew be needed, chamber, Japsha beetle, your dear way on and Jim City. Japsha beetle, way on lion, Ubi City Gaga, no court, no. And I alone, Jima lion, no, Japsha beetle, way on that day, cancer. Pave, Chippy, Kandia, the Bordiago, Nalevi. Narodi, Gauna Loyin, Gaunyu Chandago, Mui Kayama Chide, Magauna Loyin, Magaune, Mui Kayame. Namahajin Tinsha on Biobiamasu. Kanagana say to Tadde Bugu Diao Ye, Mienna di Pionlu Yelumiade, Mienna Mui Pienitat. Duchi Lai Lucy. No. Chuma beat him, then have you. I don't know, do I can say Sura? Say Sura, go up with my net chichina, below bones and no Sura. Don't say so, need on double knee, a kinda. I don't know, Gila, say so, need and do the out the yoke, send lapa doleve, soup boat need him, then I give blue lobby. Simji Miro. Say so, Mia Lucian, Eddie Mena Boya. A jolty daughter of Shibi, Muira and Muira, Eddie Mena, Muin, Epsita, Taka, yet Judia. Ta, boy, only Ubiabia, no? Poor Ali Ubiabia. Eddie Lomoven, Mita Tabi, Ludagan, Sasai, Bibiade, Padu Bomba, Boni, say to him, Mita, she did, Jenna, she did. Sasana, you should name Yana, she did, so a book of Piriabama. Show Chore, send out, dee, Jamuya.
ောင်းတော့ဆိုရင် तू လုတ်ကြတဲ့ဟာ तू ပြုံးပြုံးရွှင်ရွှင်နေတာဟုတ်အဲ့ဒါထင်ရှားတာတခုပြောပြတာအခုဘဝမှာစာမသိင်ပေမသိင်လိလဖတ်ရှုခြင်းမရှိလို့ပြင်းပြီးတော့စားစရာနေစရာဝတ်စရာလောက်တင်လုတ်ပြီးတဲ့အခါမှာအပြင်းထူနေတဲ့ပုဂ္ဂိုလ်သည်ဒီဘဝမှာလည်းဘာမှအတိညာမရသည့်အရာဘူး။နောက်ဘဝကျတော့လည်းနလပိန်တုံးဆိုတာဖြစ်တယ်။နော်။ပညာမဲတဲ့ပုဂ္ဂိုလ်ဖြစ်တာ။ဘာမှမမသိတာနော်။ဘာမှမသိဘူးဆိုရင်စဉ်းစားကြည့်လေ။ပကံမျိုးမနေတဲ့လူတွေပကံသမိုင်းကိုအကုန်လုံးသိကြရဲ့လားလို့မေးချင်တယ်။နော်။ဘာလို့မသိတာမလေးလာဘူးစိတ်မဝင်စားဘူးဆိုမသိဘူးဒါလေးလာတဲ့ပုဂ္ဂိုလ်တော့ပဲသိကြတာဖြစ်တယ်အဲ့တော့မလေးလာပဲနေခြင်းသည်မသိခြင်းအကြောင်းတစ်ခုပဲမလေးလာရင်မသိဘူးဆိုတဲ့အဖြေအတိုင်းပဲဖြစ်ရဘွားမှာမလေးလာဘူးဆိုတဲ့ပုဂ္ဂိုလ်တွေဟာသိဉာဏ်နဲ့ပါသွားတာတယ်အေးလေးလာတယ်လိုက်စားတယ်ဖတ်တယ်ရှုတယ်စုံလန်းတယ်မေးမြန်းတယ်ဆိုတဲ့ပုဂ္ဂိုလ်တွေဉာဏ်ပညာရှိတဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ကိုလှုပ်တာကိုရတယ်ဆိုတာအဲ့ဒါပြောတာကံဆိုတာကိုလှုပ်တာကိုရတာအဲ့ဒါပြောနော်ကိုမလှုပ်ရင်တော့ဘာတစ်ခုမှရမှာမဟုတ်ဘူးကိုလှုပ်မှကိုရတယ်အဲ့ဒီသဘောတရားကိုလက်ခံယုံကြည်တဲ့မြင်ကိုဘာခေါ်တော့ဆိုကမ္မတက္ကတာတမ္မဒိဋ္ဌိတဲ့ဘုရားဘာသာဖြစ်ရင်အ ਨੇ ဆုံးအဲ့ဒီကံကံရဲ့အကျိုးကိုယုံကြည်လက်ခံတဲ့ပုဂ္ဂိုလ်ဖြစ်ရမယ်။ကံကံရဲ့အကျိုးကိုယုံကြည်လက်ခံတဲ့ပုဂ္ဂိုလ်မှရှေ့ကိုဆက်သွားလို့ရ။ကံကံရဲ့အကျိုးကိုငင်းပယ်လိုက်တာနဲ့တပြိုင်နက်မြတ်စွာဘုရားဟောတဲ့ဆုံးမတရားတော်တွေနဲ့တွေးဖြီးသွားပြီသူက။နော်တွေးဖြီးသွားပြီ။ကဲစဉ်းစားကြည့်အောင်ကံကံရဲ့အကျိုးကိုလက်ခံသူနဲ့လက်မခံသူဒီနှစ်ယောက်ပဲကြည့်လက်ခံသူကဘလို့စဉ်းစားလက်မခံသူကဘလို့စဉ်းစားမလဲလက်မခံသူစဉ်းစားပုံလေးကိုကြည့်ကိုယ့်ဟာကိုယ်လည်းစဉ်းစားကြည့်ပေါ့ငါကံကံရေးကြိုးလက်မခံဘူးဆိုရင်ဘလို့လုံးလဲအေးကောင်းတာလုံးလဲကောင်းကျိုးမရပါဘူးမကောင်းတာလုံးလဲကောင်းကျိုးမကောင်းတဲ့ကျိုးမရပါဘူးဒါရီကအပူပဲကိုလုံးချင်တာလုံးမယ်ဆိုတဲ့လူတယောက်ဟာကိုယ်လှုပ်ချင်တာလို့ဆိုရဲကောင်းတာလှုပ်ချင်တာနဲတယ်မကောင်းတာလှုပ်ချင်တာများအဲ့ဒီပုဂ္ဂိုလ်ရဲ့ဘဝကိုကြည့်လိုက်မယ်ဆိုရင်အကောင်းဘက်သွားမလားအဆိုးဘက်သွားမလားအဆိုးဘက်သွားပါဗျာအေးကံကံရေးကျိုးလက်မခံဘူးဆိုကြရဲအဆိုးဘက်ရောက်သွားပြီသူကလမ်းကြောင်းပေါ်ရောက်ဖို့မရှိတော့ဘူးသူကလက်မမခံတော့ကောင်းတာလှုပ်ဖို့မစဉ်းစားတော့အေးကံကံရေးကျိုးယုံကြည်လက်ခံတဲ့ကမ္မတက္ကတသမဒိဋ္ဌိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ကြတော့စဉ်းစားတယ်မကောင်းတာလို့ရင်ဆင်းရဲဒုက္ခရလိမ့်မယ်ကောင်းတာလို့မှကောင်းကျိုးချမ်းသာရတယ်လို့ဘုရားကဟောထားတယ်အေးကောင်းကျိုးဆိုးပြစ်စွာရှိတယ်ငါကဆင်းရဲဒုက္ခကိုကြောက်တယ်ကောင်းကျိုးချမ်းသာရခြင်းနဲ့ဆိုဆင်းရဲဒုက္ခကိုရစေတတ်တဲ့အကုသိုလ်တွေကိုရှောင်ပြီးတော့ချမ်းသာဒုက္ခကိုရရှိနိုင်တဲ့ကုသိုလ်ကောင်းမှုတွေလုံးမပဲဆိုပြီးဟောကောင်းတဲ့အလုပ်တွေလုံးမလာပေဘူးလားတော့ဘုရားဗတာဝင်သူတော်စင်တွေစဉ်းစားကြည့်ကုသိုလ်ကောင်းမှုတွေလုံးနေကြတာဟာအ ਨੇ ဆုံးနောင်မွားချမ်းသာဖို့လူတွေပြောလို့ရှိတယ်တို့မရှိလို့မလှူမလူလို့မရှိဒီတန်တရားကထွက်နေမှာမဟုတ်ဘူးရှိတာလေတော့လှူမှာပဲဆိုရအတွေးလေးတွေဝင်လာကုသကောင်းမှုတော့လုံးမှာပဲကုသကောင်းမှုမလုံးရင်တန်တရာမှာလူဘဝနှိမ့်ချသွားလိမ့်မယ်ကုသတော့လုံးမှာပဲဒါယုံကြည်တာပဲလေအဲ့လိုယုံကြည်လို့ကောင်းတဲ့အလုပ်တွေဟာလုံးဖြစ်သွားတာအဲ့တော့ရလတ်အနေနဲ့ကြည့်မကောင်းဘူးလားလမ်းချောင်းပွင့်သွားတယ်လို့ပြောတယ်အဲ့လိုမဟုတ်ပဲနဲ့ငါတို့ဟာဖရာသခင်ကဖန်ဆင်းလို့ဘုရားသခင်ရဲ့အလိုတော်ချပဲလို့ဆိုတဲ့ပုဂ္ဂိုလ်ဟာလည်းပဲကောင်းတာလုပ်ဖို့စဉ်းစားမှမဟုတ်တော့ဘူးเนาะဘာဖြစ်လို့တော့ဆိုရင်သူ့ကိုအဆုံးဖြတ်ပေးနေတာ
ก็รู้ได้ลูกก็ส่งชาปีรามุกันเนี่ยพยายามจะเข็งอ่ะส่งชาปีราพยายามจะเข็งกูไปทายสิโคนี่บุสุดดาวนี่บุเลเซนเปียบาลูถ้าเวชีรมาบ่เนาะกูก็เลยรู้เต็มรู้ได้ด่ากูไม่รู้จ้ารู้เออแต่จะมุลูโบราณว่าผิดผู้ยาการกันให้จูเล็กขันตีมีเนี่ยกรรมตะการดัตมาได้ที่ยังเสียไม่ลูกก็ เอ้อไม่ใช่ดูดอลดูกองกูมาเช่นไหนเนาะการไงจู่ยังจีรักขมาดูดอลดูกองผิดเด้อมาตาจ้าเนาะแล้วก็คือเปียวว่าไม่สุรุษย์การไงจู่รักขมีสุดูดอลดูกองผิดยศสบยากะดูดีกูมาสู้ตัวอ๋อมาในเทนหงส์สุดกรรมตะการจะทำอะไรที่เนี่ยในเทนไปได้ แต่ชาวบ้านอะไรจ้ะเราพยายามที่พันธุ์เสี้ยนก็ส่วนเนี่ยเทน่าเลยตัวเล่จุดเดียวมือเราชี้เด่นเราชี้บ้านเนาะมาเก่าเนี่ยลูกกันดีบีเราไม่รู้ผู้เทนบีได้จ้ะเราเก่ามาบุรุษบ้านอะไรจ้ะเราอามันตีบีเราที่ดูดีกูจะเดียวเทนบีบ้านเนี่ยกูจะเดียวเทนอุ้งซะ เอ้มาก่อนนั้นเราเองมาก่อนอยู่ยาเลยไหมก่อนนั้นเรามาก่อนอยู่ยาเลยไหมงากูเจนเดียเปียบยาลูกมาพิบูกูเจนเดียก็ลงมาพิเศษเลยดีด้วยเวลาเราได้คุยจะเราบาลเลทเทนุนุสุลุสิกูเจนสัตยานเลทเทนยศสัตยากูเจนสัตยาฮอร์ดเนี่ยดูดีกูดูดอลูกองเชียงเทนบีทาร์เราเทนบีรู้สิ งานไม่ใจถ้ากูตุ้มยาเลยตุ้มยาเลยใจงอมาหูเอ้อกูเจนสัตยาทาร์เลยกูไม่ใจเด็ดเลยบ้าเลยตุ้มยาเลยมาเลยมาเลยบ้าเนี่ยมาเลยเชื่อมากูมาเลยไม่ขันไหนเนี่ยยาวตุ้มยาวตัวมาเลยบ้าเนี่ยสอดีด้วยอะไรเว้ยดูเราดูความเชื่อผู้ไม่ยาวเสียวละยาวเสียวเว้ยแต่จะมูกูเจนสัตยาสอดเลยดูอะไร กรรมตะการดากูเจนสัตยาสุราโรยูยูเซนดาโกเน่นั่งสาวีรสุดาแล้วสาวยาฮอร์เรดยาเรมากูเจนสัตยาโกบาลีสักหลงเนี่ยเปียวว่าส่วนอัตุปนัยิกาดูคอร์อัตตาอุปนัยิกาโกเน่นั่งเสียงบีโรจีระเป๊ะเป๊ะเล่าเพื่อพี่อุมาเมตุมยาโกเซเมส่วนงาเซียนย่อใจมาละ ไม่ใช่งาหัวลาเซงงาไม่ขันเองเอ้องาแล้วตุ้มยามไม่ใช่งากูใจเองงาใจมันไม่ใช่เอ้อตุ้มยามใหญ่เนี่ยงาเป็นสีลาวีโรบัดยาอยู่เองงาใจมันไม่ใช่เอ้อตุ้มเป็นสีเรามีอยู่เนี่ยส่วนโอ้กูรู้เรื่องความเชื่อกูเจนสัตยาทาแต่ว่ามันเดียวกันตีมาเจ้าจะรักจีเวใช่เนี่ยใครมารู้จิตทางใครมารู้เจ้าจะรักจี เออตุ้มยาวใช่เนี่ยผู้ทุกข์ปีบุไม่ใช่นั่นโกเลตทุกข์จะเจ้าเด้ตุเลตทุกข์เจ้าเสียงพี่เราอารมณ์ใจจ่าเลยแต่ยังมุตุรู้ด้านไหนเสียงพี่เอาไม่รู้ปีไม่เสียงไม่พี่เอาไม่รู้กูโอ้ด่าดีด้วยนักขวาดูเราดูกองบัวตัวยาวอ่อนผู้สองปีแล้วเนี่ยดูดูไปเอรีด้วยไม่ชิวส่วนดูเราดูกองเชื่อผู้แค่เด้ ดูเรื่องนี้ถ้าจะมูดีด้วยฮะตามมาอัลเวลีหรือมาเอาไม่เนี่ยจะสบายเป็นมาตัวมูตัวเราเกาหลีเนี่ยเจ้าเนี่ยขามาดีด้วยมิวยาเสียชีวิตอันนั้นส่วนดูเรียสิ่งที่มาบาสีตรงนี้เอ้ออาชีพปกุกันเอ้อเนรปกุกันไหนเจ็บนะผู้จ่าเลยส่วนเนาะ ปูจาเลยผู้ดีลูกขอเลยปูจาสมูระเอ้ามีสิ่งเดียวกูเอ้ามีสิ่งเดียวกูว่าพินิจเดนิมบันเดนิสเซตตรีสันโลกาจิเลยตรีสันโลกาจิเลยเอ้าชีเดกองอ่ะเอ้ามีชีเดกองตัสสานิดาเลยเราดูโลกามาอะไรนี่ทำอยู่กองเนี่ยนี่ทำมาหมดอ่ะ เราดีสันโลกะดีทำอยู่ยาวตอนไหนเนี่ยบ่ปูจะสู้มูเรศกาวเนี่ยลมหูดอง
ญาติอะไรจินตนาเตียทาได้ตะอุเนตุยะเมกุญญีเลยสอดูตาฤตด้วยตะมูจิมาได้อย่าผิดแต่จังหวะโกจินเตียโหปาเนไถ่นุสกรรมตกะดาตัมมาเดฐิเนไถ่นเนาตะคู่ก็ปาเนไถ่โกจินสาเตียเนไถ่โกจินสาเตียสอมิตรเนอัจฉินาเว้ผิดแต่เนี่ยเพียงเปล่าเองมิตรเนกรุณาบ่เนาะเอ้อเนี่ยไถ่ได้นะโลกะนี้ตะคู่โลหา ลูดาปี้ๆตะวุฒุมะไหนเสพผู้มะเหญเสพผู้อนัยมะจิ้มผู้สุดาเนี่ยกังไกยจูก็ติเมญญ์อาภิเนไถ่เนโกจินสาเตียาဖြစ်တယ်มิตรกรุณาเนี่ยแหละไถ่เนลูกดาหาเยสอพะยะเยอสงมาเป็นอฉีกันจะได้อสงมาไอ้อฉีกันจะได้อสงมาเปี่ยวกွယ်ตัวไปสุสนัจฉิกังไกยจูแล้วไม่คันผู้ พระยาทะเคนก็ตัตวะฤดูตัตปิปูโซยตู้เยก้องเมมงยောက်เด้สุตัตจะล่ะเวะลิศีลน่ะปูโซเด้อ๋อก้องจีไปเด้สุตัตจะมาเวะดูฤหาโกจินสาเตียสุราเกิ่แม่ปิ๊ดตู้ตู้นั่นจินเนี่ยบัวอยู่ยောက်ชิตัวเลยเอ้เด้อเส้นหยอดตัวลูหาติตริษันเส้นหยอดตัวจินแม่ผิดเด้บ่อ ဒါကြောင့်ဒုတိယမြတ်စွာဘုရားရဲ့ဆုံးမကိုသိရှိနားလည်ကြသည့်အတွက်ကြောင့်လူအစဉ်တန်းမှာလူသိက္ခာရှိရှိနဲ့နေနိုင်ကြတာလို့သူတို့အောက်မေ့ပြီးတော့နော်လူသိက္ခာနဲ့နေနိုင်ကြတာဟာမြတ်စွာဘုရားရဲ့ဆုံးမကြောင့်ပဲဖြစ်တယ်အဲ့ဒီမြတ်စွာဘုရားရဲ့ဆုံးမဒါရင်လားလို့ဆိုမဟုတ်သေးဘူးဒါအခြေခံနဲ့ပြောတာကမ္မတက္ကတာတမတိဋ္ဌိပြီးလို့ရှိရင်ဝိပဿနာတမတိဋ္ဌိ เอริวิปัตตนาตมะเดฐิสุวิปัตตนาวิสุราทูชาเรปัตตนาชุญญ์ตงตะหมุตุญญะฤเนี่ยไม่ตู่เรทูชาเรชุญญ์ตงตะหมุตะเนียเพียงเปียวเมมะเมเรตะบองสินเยเรตะบองอาลุงะเมเรเทนิเรเทเมมะเมเยเรตะบองอาลุงะฉันตาลุเทนิเรเทเมสินเยเรตะบอง อารมณ์ก็ฉันตาลุเทนิเรเทมะสิ้นเยเรตะบออารมณ์ก็โกลุ่ยผิดเตลุเทนิเรเทมะโกลุ่ยโกลุ่ยได้ไม่ผิดผู้สุเรนัตตะตะบอเอริลุก้วยๆปะๆชุญญ์ตัดเตอติญญังโกวิปัตตนาลุขอเรอาเมนเอริวิปัตตนาติเวเนตัมมะเดฐิมังกะเนอะเมนตะคูกัมมะตะกัตตะตัมมะเดฐิสุราတော့พะยามะป่วนแลเวปัญญาရှိตรกองนี่เยสงมะโกยะเร เสด็จตุรโสนี่พระยาไม่ป่วยในเฉยมาปิสิกะโพธาฤตุรกองนี่ปัญญาศีลิยะอสงมะเนี่ยกัมมะตกะระตัมมะเดฐิอติญญ์ก็ยะနိုင်ญาณวิปัตตนาตัมมะเดฐิဆိုတာကြတော့พระยาป่วยมาပဲยะတယ်ปิสิกะโพธาศีก็တော့ไม่ยะနိုင်ญาณญาติอย่าป่วยมาวิปัตตนาตัมมะเดฐิဆိုတဲ့อติญญ์ยะတယ် ยศวิญญาณก็บาเปลาะแก่ตะเลยบาฮ้อแก่ตะเลยสุปรินิพพานสังฆานิมาตุปัตตะဆိုတဲ့ပြပိုက်ကလာပြီးတော့မေးတယ်မေးတဲ့အခါမှာယသဝိญญาณကตุปัตตะအဲ့ဒါတွေမေးမနေနဲ့အချိန်မရှိဘူးငါရှင်းရှင်းပြောလိုက်မယ်မဂ္ဂင်ရှိပါအကျင့်တရားမရှိဘူးဆိုလို့ရှင် စင်လေးမျိုးဟာမရှိနိုင်ဘူးတဲ့တောတပန်တက္ကရာကအနာဂံဆိုတာမရှိနိုင်ဘူးငါရဲ့အတွေ့အကြုံနှစ်ပေါင်း52အတွေ့အကြုံပြောလိုက်မယ်တဲ့ဝိပဿနာတမဋိဋ္ဌိရဲ့တစိတ်တသိတာဟောပြောနိုင်တဲ့ပုဂ္ဂိုလ်တော့ဒီသာသနာရဲ့အပြည့်မှာမရှိဘူးအပြည့်စုံဟောဖို့ဆိုတာမဆိုထားပြီ တစိတ်တသိသာတော့ဟောနိုင်တဲ့ပုဂ္ဂိုလ်မရှိဘူး။52နှစ်အတွေ့အကြုံဆိုတာဘာပြောတာလဲ။မြတ်စွာဘုရားရဲ့အလောင်းဟာ29နှစ်တောထွက်တယ်။တောထွက်ပြီးတရားကျင့်တာဘယ်နှစ်နှစ်6နှစ်။ဘုရားဖြစ်နေတရားလှည့်ဟောတာ45နှစ်။45ရဲ့6ရဲ့ပေါင်းတဲ့အခါအဲ့ဒီ52နှစ်ကိုပြောတာ။
Eri ngase dene dea sha dea hore atwe ma chilai. Vipadana dea ne pate biro. Api sung ma bione trasiri di dali hone ne pogo domave. Ti dadana marva de shama mshivu. Ero vipadana dama de ti di. Pura vada winu ye. Yasopi aye. Kuba in dea apshe biro. Pura vada winu de. Kaunzung less home epshita. พระปွင့်มายะได้ธรรมเลสอมเนาะไอ้เลสอมโหพระปွင့်เนี่ยตันเนี่ยกูโกไรเนี่ยลงไหนเนี่ยตันเนี่ยไม่อยู่ไลฟ์ฟูสวยเนาะไม่อยู่ได้ลูกเว้ยอ๋อเนาะไม่อยู่ไลฟ์ลูกไม่ได้ทินบ่โกกูอะล่ะอยู่ไลฟ์เปลี่ยนเนาะใจได้ทินเออแม้คุยเยก็ไปเอาลูกขึ้นตัวเลยมั้ย ญาติสอบเพียงฮอดได้วิปัตตนาสุเรหาพระผู้มาเวยะแกเราเพียงวิปัตตนาญาณสอราผิดไหนล่ะผิดถ่าบ่ปกัณฑ์พระฤาษีแห่พี่รอพูจิพูจิพี่รออ๋อตะนี้ตะฉิ่งนึงอ่ะเจ็บเปญมะจังสีกาเดดีปกัณฑ์เดตาจีหาคณีรอพระพระผิดฤาษีเนี่ย คนอาจิไล่แล้วปิ้วจะเป็ดนี่เด้พระฤาษีเปลี่ยนท่าราฤาษีเนี่ยอนอธรรมเมญีสระไปยောက်ตัวจัสสิเมญีสระไปยောက်ตัวอลังสีตุเปญญีสระไปยောက်ตัวတွေ့ได้ล่ะไม่เห็นครับแกไอ้อะไรกูတွေ့ပြီးတဲ့အခါကျတော့အော်ဘယ်ဟာမှမမြဲပါလားတနေ့ကျတော့ငါတို့လည်းပဲဒီကဘာမြေပေါ်ကပျောက်သွားကြအောင်မှာပဲလို့မစဉ်းစားသင့်ဘူးလား เออเราเส้นทางเองกูไปวิปัตตนาญาณเนี่ยอสยะตัวสุรุราก็เออเราเนี่ยอสไปแล้วกูရှင်ในနှလုံးထဲမှာအတွေးလေးတွေပေါ်ဘူးလို့တယ်အမှန်ပါဘုရားဒီအတွေးကိုအထင်မသေးလေးနဲ့ဒီအတွေးဒီနောက်ဘုရားပွင့်တဲ့အခါမှာအလွယ်တကူရဟန္တာဖြစ်ဖို့တောတပံဖြစ်ဖို့အတွက်အထောက်အကူဖြစ်တယ်ဒီအတွေးလေးတောင်မတွေးမိဘူးဆိုလို့ရှင်တော့အဲ့ဒါ พยาบาทดีจ้องกันเป็ดดีอหาวนี่ตุ้ยบิดีโลลีมาไม่ตุ้ยแท้เตวุဆိုလို့ရှင်น้องพญาเนี่ยตุ้ยเลยที่ขาวเนี่ยที่หายောက်มาบ่ฮอดอ่ะเออจังหวะโลนี้เส้นเนี่ยเนี่ยไอ้ตุ้ยตุ้ยบ่รู้เด้ตุ้ยอ่ะมั้ยตะฉิ่งนึงอ่ะทีนี้อ่ะมันสิกาแก่เด้กะนี้ดีโลหมดเออเส้นซ้ายมา เบยาเวဖြစ်ဖြစ်သင်္ခါရဆိုတဲ့အရာတွေဟာထောက်ရပြောင်းလွဲပျက်စီးနေတဲ့အရာတွေဒါဖြစ်တယ်ငါတို့ဟာမမေ့မလျော့တရားတော်မှာဦးကျင့်ကြံကြိုးကိုအထုံးမှဖြစ်မယ်ဆိုတဲ့အတွေ့အလေးတွေ့ပြီပါကြာဖို့ရမလားရှင်စုလပန်အလောင်းဟာဘယင်ဖြစ်တုန်းကမြို့လှဲ့တယ်မြို့လှဲ့ပြီးတော့ချွေးထွက်တဲ့အခါမှာသူ့လက်ထဲမှာပါလာတဲ့ ပွားလေးနဲ့နှစ်ဖူးတုံးလိုက်တယ်တုတ်ပြီးပြန်ကြည့်လိုက်တဲ့အခါဖွေးစွန်နေတဲ့ပွားလေးဟာညစ်ပေသွားတယ်အမှန်ပါအဲ့ဒီညစ်ပေသွားတာဒီမစင်စားဘူးဆိုရင်ဗမာရအောင်သူကစင်စားလိုက်တယ်ဩငါခန္ဓာကိုယ်ကြီးကိုကြောင်းပြူပြီအမှန်တန်တန်ရှင်းစင်ကြယ်တဲ့ဒီပွားလေးတော့ညစ်ပေသွားပါလားခန္ဓာကိုယ်ကြီးကတော့မတန်ရှင်းပါလားဆိုတဲ့အတွေးလေးဟာ ကောရဝဘုရားလက်ထက်ရောက်လာတဲ့အခါမှာပဝဘိုင်းလေးပေးပြီးတော့မြတ်စွာဘုရားရဇောဟရဏံလို့ရှုခိုင်းတာနဲ့ညာနာဖြစ်သွားလေမှန်ပါဗျာအဲ့ဒီကနေထောက်ကူပြုတယ်လို့ထင်လို့မှတ်အဲ့တော့ဝိပဿနာသမထိဋ္ဌိဆိုတာလေးကဘယ်ရာမှမမြဲဘူးဆိုတာသာဝရရွေးရှားနေတယ်နောက်ဆုံးမှ ဒီပကံမျိုးရဲ့အနီးမှာဆိုရင်အေယောဒီမြစ်ကြီးစီးဆင်းနေတာတွေ့ရတယ်။အဲ့တော့အေယောဒီမြစ်ကန်းကိုသွားပြီးထိုင်ကြည့်လိုက်လို့ရှင်လဲမြစ်ရီရာစီးနေတာ။မနေ့ကရီရီရှိသေးလားဒီနေ့။မနေ့ကရီရီရောဟုတ်ကဲ့လား။ဟုတ်ပါဘူးဗျာ။ပြောင်းလဲနေတယ်ဆိုတဲ့သဘောတရားကိုစဉ်းစားမိဖို့လိုအပ်တယ်။ဟုတ်ပါဘူးဗျာ။အဲ့ဒါတွေမစဉ်းစားနဲ့
อ่ะเปลี่ยนอ่ะอายุนี้อยู่พี่แล้วกูเลยเปลี่ยนเส้นทางเลยอ๋อมันนี่ตรงอ่ะงาอยู่ทีนี้งาอยู่กว่าตัวพี่ไอ้เรื่องนี้จะพี่เปลี่ยนจริงเลยมันนี่ตรงอ่ะงาอยู่ทีนี้งาอยู่ยกขันนะนั่นเดียร์ดิขันนะดิฮะกว่าตัวพี่ไม่ดูหรอเองเปลี่ยนลูกศิษย์เสียมันเนี่ยเปลี่ยนไหนมาหมดก็ปีเนี่ยไปเปลี่ยนมาเพี้ยนฮัลโหล เองเปลี่ยนตัวลูกศิษย์ดูได้ดูได้ฮะก็ปีเวจันนะเสกสิเดล่ะมวยก็จะต้องมาอยู่เลยดูว่าจะเอาเลยอะไรมวยยังไหมอะไรมวยยังไม่จะเอากูว่าก็ปีอับยาวนะตอนนี้วิตอนนี้เดี๋ยววิตเดี๋ยวไหนไปเนี่ยยาวนี่เลยก็ปีดิเช่นนี้เนาะมันไม่ดีเลยตลอดเลยกว่าเส้นเนี่ยเนี่ยเสจจะมาเปลี่ยนด้วย กูไปดูว่าหัวอะไรไปดูว่าสับเปลี่ยวอยู่มาไหมมันมีจารมาหมดแล้วอะไรจะมุลุช่วยนี่ละฮะเช่นนี้ช่วยตัวเราไม่รู้ตอนนี้บีตอนนี้จะสักกันบีจะสักกันช่วยเปลี่ยวเลยนี่เลยตัวเลี้ยงกูแต่ขณะนี้เปลี่ยนผิดก็เอามากูนี่ยังได้บีเส้นทางบ้าเอ้าวิปัสสนาเนี่ยเด็กชีกันไม่รู้ทุกส่วน วิปัสสนาเนี่ยชีกันเลยวิปัสสนาธรรมะได้ที่ลิบชิบีมันมีอุสุราได้ที่แต่เราตีไรท่านเนี่ยเราที่เอาอจุดใดเอามุสีตัวเราสวยเป็นสีบอมาเดือดดาวมุลูรีบอมาเดือดดาวมุยอจัตตัวเนาะเดือดดาวมุยอจัตตัวเราเนี่ยจะเป็นเนี่ยยินเนี่ยต่อการเลยยอจัตตัวอภิธรรมเชื่อมมุ่งในนี้มาเชื่อในนี้ ชอบชาบูรอดลวดเดือดรู้สึกมาชอบในรู้สึกดูดีมาบ้าพี่ดูสูตัวการเรื่องชีวิตตัวการก็อารมณ์บ่มาชีดละสูไม่ชีวิตตัวดาร์เรปกูบ่ตัวโมตัวดาร์เรปิสีบ่มาตัวการพี่ดูกูมาไปเนี่ยได้เองกูมาไปเนี่ยก็มีเรื่องป่าตัวเรื่องสูบ้าพี่ดูบ้าพี่บ่ กูไปซิมหอยมาพี่เจ้ามาละลูเล่กูไม่ได้เลยลูเดียวตีตัวมาพี่มาพี่ตั้งนานมาเรารอพี่จะเบี้ยวไหมได้ไหมลูกมันตรงลูเลยกูสวยเรื่องมิวเรื่องอะไรสวยมั้งลูกพี่กูสวยเรื่องมิวเรื่องโมกุยเอเยนชาจีสวยดูเรื่องนิมทิฏฐามิจิพี่บ้าจังอันลูกพี่ตูเล่ลูเวกูเล่ลูเวจันเล่ลูรอบ้าจังมาพี่เลย ตัวดามุไม่ใช่ไม่ใช่ผู้ตัวดามุใช่ผิดเองเอริตัวดามุก็วิปัสสนาเนี่ยเนี่ยโชชาไม่รู้เปล่าเนาะโชนายามโชนายยินเนี่ยก็ตัวเก่าเพศชาลุยาตัวเอร์วิปัสสนาเย่เลตุยขันใจอเมจูดิอาเวพี่ยศสวิยาก็ทากูข้อจะสมาราเพศเลยทากูบูระตาตนาเมียบูระเอตาตนาลูกคอเลยเนาะ ไอ้ลูกมีอะไรตาดนามาไล่หน้าเช่นตัวยามเช็ดเดียบารีรู้กูเจนตีลาเย่ตามาบอกกูรีสุยงาวตีลาลงมือลูเร่ตุสไรเดียเสวะได้ไล่หน้าบุลูอ่ะเดทานากองบุได้หน้าดูคุณเลือกผู้ลูอ่ะเดตีลาพิสุบีเร่ข้ามากูยินเนี่ยมาสีเร่ตัดดีดีดูบ้านเรา เสียนมาสิเลยอดีตยานีดูบ้านเราเลี้ยงมูลูอันเดภาวนาลูกคอยเอริดานาตีละภาวนาสุเรลงงานเส้นตรงยาจะสบายสมาธิอาเป็นเช่นเดียวกูไล่นายไล่นาตลอดจูชิมาเวไม่ไล่นายไม่ไล่นาอุเสจูริเปียบยังมาเวปะ มาไล่นายจูไม่สิวไล่นามาจูสิเบียไว้เพียบๆสิ่งต่อไปเนี่ยโยกับโยกเดชสิละโยกับเช่นนี้เลยพวกกูเดียวหาสิ่งต่อมาเพียบเลยสิ่งต่อโยกับโยสิเนี่ยทุกทีเวยศวิญญาณสมาธิเอาไล่นายเช่นนั้นมันบิวเบนเนี่ยก่อนยุชันนายอยากรู้สัมฤทธิ์เอรังกุตรีธรรมีโร ยาบุรายตาดนาปกันดีตามาปกันดีตามามยาบุรายตาดนาโตมุยาบุรายตาดนาเนปกันดีตามาลงเอเรนเนปองตันทอง
ตะท่องย่อเยหุบะกูจิละอะคูลูกามตกันตะตัมมาเดฐิโดวิปัตตนะตัมมาเดฐิสรว่าไม่จาบูบูเตหูปะกันเอริยะมาชื่อจาได้ลูกนี่ไม่จาได้ไม่จาบูเตหูหลุเปียวเนาะไม่จาบูเตหูเอริลูเนี่ยบวชตะคูก็ซาปิ่วลางแกจาละปะทุเยเจซูเนี่ย ปกติทั้งหลายลูกฤาญาสวัสดิ์ยาตาธนาสมมาฤาติศีกุญญาจาตะแลสุทินชาระကိုပြောမယ်တခြားပုဂ္ဂိုလ်တွေလည်းရှိနိုင်တယ်ပေါ့เนาะအနိရုဒ္ဓတေဝလို့ခေါ်တယ်သို့မဟုတ်အနုရုဒ္ဓလို့ခေါ်တယ်အနောထမင်းကြီးရဲ့ခြေစုပဲလို့ဒီနေရာကိုရှေ့ရခင်က ปุคารามะဆိုတဲ့နာမည်နဲ့ခေါ်ခဲ့တာဖြစ်တယ်ปุคารามะမြို့တော်ကိုအရိမတ္တနာရှန်သူတွေကိုနှိမ်နှင်းရာဖြစ်တဲ့မြို့ဆိုပြီးတော့အဲ့တော့ဒီအနောထမင်းကြီးမပေါ်ခင်ကဒီဒေသမှာမင်္ဂနဲ့တရားတော်မှာမျိုးစေဟာမရှိဘူး อาตมาโกธรรมะโหลลุบิรหอเปาะนี่จ้ะเดธรรมะโกอาตมาโหลลุบิรหอเปาะนี่จ้ะมันนั้นอย่างส่วนอย่าเปาะเอาเมย์สรุษิงที่อนอทาบยญีหาปฐมาตรงอ่ะอนอทาเป็นเยชื่อมานันตถาก็ตุ้ยอโกป้ออโกแลต่อมั้ยป้อ สุกฏิဆိုတဲ့မြင်နန်းတက်တာဖြစ်တယ်เนาะสุกฏิမင်းကြီးရဲ့အမှုတော်ကိုသူထမ်းတဲ့အချိန်တုန်းကဒီနာကပကံပဝန်းကျင်မှာသူ့မုံတရေဖရင်တည်ထားခဲ့တဲ့ရွာကြီး16ရွာရှိတယ်အဲ့ဒီရွာ16ရွာကိုပေါင်းပြီးတော့ပုခာရမအရိမတ္တနာဆိုတဲ့နိုင်ငံကိုတည်ထောင်တာဖြစ်တယ် အဲ့ဒီ16ရွာထဲမှာအနုရာဓဆိုတဲ့ရွာရှိတယ်။အနောထမင်းသားဟာအနောထလို့မခေါ်သေးခင်ကအဲ့ဒီအချိန်မှာအနုရာဓရွာကိုအပိုင်စားရတဲ့မေမှုတံပဲဖြစ်ခဲ့တယ်။ဆုကတိရဲ့အမှုကိုထမ်းရတယ်။နောက်ပိုင်းရောက်တဲ့အခါကျတော့ဆုကတိနဲ့သူ့နဲ့စိန်ခေါ်ရတယ်ပေါ့နော်။ပကံတမိုင်းမှာပြောမယ်ဆို။ စိန်ခေါ်တယ်အဲ့ဒီခေတ်ကလူစွမ်းကောင်းခေတ်ဆိုတော့မလို့ကြမလဲမြင်းနဲ့စီးခြင်းထိုးပဲစီးခြင်းထိုးတယ်ဆိုတာအသေးတတ်တာအပြောလုံးတာမဟုတ်ဘူးနိုင်တဲ့လူကရှုံးတဲ့လူကိုအသေးတတ်ပါပဲစုတ်တေးနဲ့အနောရထမြင်းကပါချောင်းပေးပါမြင်းစီးပြီးတော့တုံးတဲ့လူလက်စွမ်းကိုပြကြတယ် ပထမဆုတ်ကလေးကမြင်းစီးပြီးတော့အကွက်ချောင်းပြီးတော့အနောထာကိုလှန်နေထိုးလိုက်တယ်။မှန်ပါဗျာ။ထိုးလိုက်တော့သူ့လှန်ချက်ကချက်ကိုမထိပဲနဲ့မြင်းကကိုသွားထိသွားတယ်။မှန်ပါဗျာ။အဲ့ဒီမှာအနောထာကထိခါတော့နောင်တော့လှည့်ပြီးသူ့လှည့်ပဲ။ခန္ဓာအောင်ခံဆိုပြီးတော့မြင်းကိုလှည့်ပတ်စီးပြီး สุกฏิโหลั่นเนี่ยโทฉะไล่ได้อาการจ้ะตะแก่เฉกก้องโหถี่ตัวสุกฏิโยเมียนโยช้องเนี่ยโหจะพี่รอเมียวปาตัวได้ครับเอ้อล่ะฮะปะกันเนี่ยอสรุปเปล่าจริงเปล่าโหลยาก็เอริก็สรุปพี่รอไอ้ช้องโหเลยเวเมียนกะบาช้องเมียนโยกะโยปาตัวโหลเมียนกะบาช้องโหลขอได้โหลทีโหลเลยโซจ๋าได้ป่ะเนาะ အဲ့ဒီကနေပြီးအနောထဘယင်းဆိုတာဖြစ်လာတာပဲရှေးခင်ကအနောထဘယင်းဆိုတော့မရှိသေးဘူးဆုတ်တေးကိုအနိုင်တိုက်ပြီးတော့ဒီမျိုးပြကိုအုပ်ချုပ်တဲ့အခါမှာသူ့ရဲ့ဉာဏ်စွမ်းဉာဏ်စားနဲ့အစွမ်းတကူတွေတာထားလိုက်ပါသူ့ရဲ့လက်ရည်လက်သွေးရဲ့အသိဉာဏ်နဲ့သူဟာအုပ်ချုပ်တယ်ရာဇဝင်နဲ့တော့မှတော့အထင်ကြီးအောင်တော့ဗမာဘယင်းနေဟိုရင် တရားမင်းကဗာဆက်တယ်ညာဆက်တယ်အဲ့ဒါတွေသာထားတယ်။တရားကိုထဲ့မပြောနဲ့တော့ဈေးကြီးနေ။မှန်ပါဗျာ။တရားကိုထဲ့မပြောနဲ့။
ตัวเองรู้เยอะยี่เช่นเนี่ยสิเลยแต่มาอี่เช่นนี่สิละเว้ยเนาะไอ้แต่มาอี่เช่นนี่เลยทุกชาติอี่เช่นเนี่ยสุดเดียวในยาบีโร่ประการที่นั่งอยู่ตัวเป็นโซไลท์ทำแบบนี้ไอ้รู้ตัวเองมีนามาโกอันนี้รู้ด่าตัวมูอันนี้รู้ด่าสบายยาเสียเนาะอันนี้รู้ด่าสุดเลยแต่ก็ลงอ่ะ อันนิโรธาสัมมาชงเยมูสุเดเทเวยานีอันนิโรธาสุราจารมัสสัญเจมูสุเดเทเวยานีเอริเทเวกับปูบิโรละก่อนอันนิโรธาเนี่ยบีโนระตาอตันยินนีกูลาอตันกูลาบะฮียังนากันนี่มัชิกนาพเชตัวเดลูเวตีโลกะเมงกะลาลูเยทายานี่พัดเดกาทีลูเมนลูสุพเชตัวจา เนาะตีโลกาอูพี่ยอมมาพัดดอตีโลตีโลกากาเปียวตัวอีตีโลเมงลาจะรับเมนโลเมงลาโลเมนโลพี่ตัวอีอัตตานีเปียวตัวอีรอตีโลกาเมงลาซีรีกาเลตีโลเมนุพี่ตาเวทีโลเมนุพี่ตาเอรออนุโรดังกาเลอนอร์ทับพี่ตัวละมาสามาบูดาเนาะ อาตมาเบี้ยวนะไอ้รู้นอร์ทาไปยินเต็นละเด็กข้าจะรู้สกุลดีเล็กๆปาริกูเป็นนี่เลยส่วนดันดระมันดระมันดระมันยารีสูบีรู้โอ้วิซาลูลูโซจีลูลูไอ้รู้ปกุรีเอสวรรค์กุรีกูลูรียาเจียวยาเลยเจียวยาเราตุรุฮอร์ดได้เมลัยนาบีรู้เลยจ้า เอ้เป็นรูปยมุรีจุลนจุลนจุลนทารุษีตรูยุสุเรตันดระมันดระโยไลทานเนอริยมุรีก็เปียกเกินตัวเลยถ้าสามโมกุยาสอบยาเลทเอกับพระเมเนเลติดได้ไหมเนาะพระเมเนเลติดได้ไหมโลกาจิโกเลียนยาวิโรสานิจาร์เลียนยาวิโรสานิจาร์เราโนทานเลทเลอริปงดามะตุรุฮา ดันดระมันดระองค์พระโลไลทานเนี่ยอากงนุเปียกตัวเลยแล้วก็มาชิบามละอะไรองค์พระมันดันตะคูเนี่ยสวรรค์ตะคูเนี่ยคนลงจุดสับเช่นไหนมาเช่นเนาะเอริลาตัวตัวลูเรียเราโยมเนี่ยโยนาไปคือนี่เลยโยนงไหมตาเรียโยนี่ตรงไหมเอริลาโนราวิญญาณเราดิญญาณสิเดปุกุสไม่โยมุดาเรียว อะไรมาโยนเนี่ยคำยาบุรายสมะสิสุราอุตุติเชนดาโรทิลานอมโหเดวุองค์พระเรียยาเดวุองค์พระสุราตีเลยพระเจ้าองค์พระลูกขอรารมพระมาจะกล่าวมาองค์พระปาริสาเบมาองค์สุเรตะกะลงอ่ะอาอุมาเอกราตงนงปองทาร อาเยอุเยไม่ไอ้ที่ตรงมือกูแต่ตอนนี้ทรายองสูจิเอียงได้ก็คุรมสูเนาะแต่ตอนนี้ทรายองสูจิอาอุมผิดตัวเนาะอาอุมะว่าจะรับสับปิดอาอุเนาะเอร่าก็ฮินดูเรก็ยุบพัดเดตุรุโกเวเรพยาตงสูยินยมบีรยุบพัดอาก็ พระมาอุกาพิษณุมากาติวะชิบันเอริตองุกุยิสุบิองโนยุทธาปุระปตันเนมสายุทธาตัวยุสยามลูองสุบิโรมันนันยุทธะคำเชียทาวิโรยุทธะที่เป็นมาองมันนี่เป็นไม่หงสวาดิสิทธะลูกเอริองคันบิโร นอกจากพ่อสุระแต่แกเราพ่อหมูมันนั่งยุบไปเลยค่ะมากันลีลีดีมาโดนสัตว์นาด้วยดูจีเรียบาลูจาร์ปุ๊บไปวิโรพ่อพ่อพ่อเราจาร์ที่ยาดอมยาระพุพ่อโนซีโรอันนั้นกันลีลีปุ๊บไปแห่พ่อพ่อพ่อจินนัตตัวมาพ่อพ่อเราลูกเปียกพ่อหมูตัวดูเชิงจังเราเปียกตัวเนาะดูจีอันนี้ปุ๊บไปวิโรแห่พ่อพ่อพ่อเราเลยเปียกตัว
Eralube Palisa Bima put Maka Mandanu Suashide Mandan Jupide Kama Fuso Vido Molea. No. Eri put Maka Mandani Pugani Puapsitara Ompa Sula Onga Sa Pua Sobe Ono Jupido Naga Fulu Molet Eri Ani Kusela. Now, the cuckoo said, Boom, your arm. But then, Lila, I saw the bugory do with your limb. But then, you be now by ma. Swaha, so that's a long say, you did not so. Swaha, so can you chant on a piece of my day? Can you chant on a chip my day to table sheet? But Maria, every day, we have a man and Jebby Yudeka, Twaha, so Mount Shara Pitta. Swahagani, Twaha Pitta. Twaha, so Mountain Pitta. Can you chanari Milane, Piro, so that he mentioned? Ready, let's all be pinned out, be a better. Pamadi Yamdin and Shamma Yujane. Pamadi Yamdin and Shamma Yune, pray, dear you. พระหอเรหามาอเสมมันผิดดีเนาะเอริลูมัมมะมกันนี่เนี่ยปกันติตามาพุทธตาสนาอเสมไม่อยากไปเนี่ยไม่มีนี่แหละเฉยนี่มาโตยะเทมาเล่ๆตั้วได้มุสุริยองกะตะทุงก็จั่วละได้ยันดอลีตะวากูนั้นเนาะเป็นละเป็น ရှင်ဓမ္မတတိဆိုတဲ့ကိုယ်တော်လေးကြီးညိုစရာကောင်းတယ်ဟိုးတထုံကနေပြီးတော့ဒီဘက်ကိုကြွလာဘုရင်ကြီးစီပို့လိုက်ဘုရင်ကလူကဲခတ်ကောင်းတယ်ချိန်လိုက်တာနဲ့ပဲဒီပုဂ္ဂိုလ်ဟာသူတော်ကောင်းပဲမြတ်စွာဘုရားရဲ့အဆုံးအမတွေကိုဟောပြောနိုင်မှာပဲဆိုသူသိကျင်တာတွေမေးတယ်မေးတဲ့အခါမှာဖြေပြနောက်ဆုံးမှသူ พระหอเรเตียะตะบุขอว่าสรุปตัวบาขอไล่อัปปมาโดอมตะปะตังปะมาโดมิสุโนปะตังอัปปมัตตานัมมิยันติเยปะมัตตายะถามตะมะมีมะนิยอณีเดปุคคหาเนบัญญะจองอัปปมาระสรุปมะมีมะนิยอณีเดตติหาเนบัญญะจองเตียะผิดเดปะมาโดมิสุโน เมลิยอเยมูณีเดปุคคหาพันเดเลเลเตียจีนเจ้าไม่ผิดเดอัปปมัตตานัมยันติไม่มีมะนิยอจิญจันจุกุอัธุเดปุคคุริยะนิพพานยောက်ปีเบร่อมาไม่เตียหรอกอ๋อชีปมัตตายะถาตะเมลิยอเดปุคคุริยะก็บามาไม่ทูดูดีเนี่ยลาตระนดูเดเอ้ยดอกูเยบัวเมลิยอพี่รอไม่เตียหู แกมีเดียวเลยสุดาก็ตะมาขึ้นเส้นได้ฆ่ารู้ไม่มีหรอกเอ็งเปลี่ยนทมิ้นซ่าอ่ะออกมาทมิ้นแฉ่ออกมาไม่มีอูดูดิเอ้อน่ะไม่เปล่าหรอกพูคนน่ะเปล่าล่ะงาเตียพวกอ่ะเปลี่ยนรู้สิเตียพวกตัวนั้นก็ยุติไม่ใช่หรอกกูอ่ะก๊อปปี้เนี่ยเปลี่ยนล่ะเลยสุดาเอ้อดูติเห็นเนาะไม่มีอูรู้ขอตะมาไม่ได้ก็ยุติงามมาไม่ใช่หรอกกูดีกว่านี้ยุติอ่ะอดิติ อคุเปียวนี่ได้ยุคนี้ก็เลยเป็นอหังผิดตัวไปอาจารย์ก็เปียวเลยตัวไปธรรมระไม่ยีอ่ะซีนี่ติโลทุกขณะก็มาชื่อได้ยุคนี้นั้นเนี่ยก็เลยเปียวเลยนี่ล่ะบาลาโลตีไล่ท่าบ่มีล่ะโลขอเลยครับกูก็กำหมดลุโผไม่มีดานะกำหมดตีละสอดติโบกรรมธรรมบ่าวนะบ่าวบ่มีผู้สมมันไม่มีล่ะโลขอเลยเอริโลไม่มีมานิพพานย่อจองเตียผิดเด้ ไม่นี่รู้สิไม่ไปยกปุ๊บมาขึ้นไหนมูตันเตยอะไรมาเว้ยพันเดเลเนี่ยเตยอะไรนี่ทําอยู่เอาเด้อเอ้อล่ะนี่กูขอไล่ดอกอนาถาบิญญะตะบ้อจ๋าธรรมะเตยอเสสุบิรตูเนี่ยเล็ดด้วยพี่ทานนาปิ้วปุ๊บที่ปกโกนี้กูไผ่ดอกเมษวะพยาขอเตยอะไรเบมาชื่อตะเล ဘလောက်ရှိတယ်လဲဆိုရှင်းပြတယ်မြတ်စွာဘုရားဟောတဲ့တရားတော်တွေဟာဝိနည်းက၅ချက်ရှိတယ်သုတ်တန်နေနိကေက၅ချက်ရှိတယ်
ปิริกะ 3 โมงสิเดตุวินิวิรมะดีแก่ 5 เนี่ยตะแม่ขันธ์ 9 ชื่อต้องนี่เราสิเดเอ้อนี่เบ้มายะไหนเนาะสุตะทุ่งมาสิเดเนาะตะทุ่งมาสิเดสุตะทุ่งตั้วตองตะทุ่งก็นี่พี่รอปิริกะดิอสงค์ 30จังกันตัดสวนเนี่ยปกูรีย่อประคันก็เป็นละแกอะไรมันนวาระสิเดอนอทาภิญญ์ก็ตั้วพี่รอสิดไตพี่รออนัยจิ่นอยู่แก่เลยสุดาแล้วสิตลอดเสียยี่ไหนบันลาก็ไอ้ห่าตูไม่ยอมจีบูเด้เนาะไม่ยอมจีบูไอ้หลูอนัยจิ่นพี่รออยู่ราไม่หอบพูไอ้ไอ้เฉยมามนุหาภิญญ์นี่อ่ะเอ็นอาแน่นี่แหละไอ้เฉย จนสติเนี่ยไม่จักขณะละไตรโลเอ็นอาแน่นี่ถ้าจังหมดอนอทาสิยังอะไรสึกกูตองหมู่ดิอามะเดตะทุ่งตาตนาหาจนสติดิเฮนดูวาระชีซูนี่แหละจนสติดิหาไม่จักขณะวนๆไต่ติด้วยจังตะทุ่งมาชื่อได้พุทธตาตนาหาซวยเองจะผิดนี่ตะจังหมดประกันช่วยตากองเนี่ยสุบิรบ้าจังนูตุอ่ะจ้องปะถ่าเลยมนุหาพญานามะนันพญาสรว่าชื่อได้เลยบ่งี้รอเตชะไม่ติด นั้นพญาสุรามนุหาภิญญ์นี้ก็ติติฉะๆนั้นเนาะเนี่ยสอบพี่แล้วปิสุทาอามะเอ้อมนุหาภิญญ์โหนั่นจิ้นพี่แล้วปิริกะตมุอยู่เลยสุราตัวก็เล่มคันไอ้ตัวสอบมาผ่านอ่ะเนาะดาတော့ตมัยสุราก็อริคิกะมีแก่ได้ดูฤทธิ์ไปตีมาป่ะเนาะอามะผิดไหนหน้าเนี่ยก็ผิดไหนไอ้หลูตะทุ่งก็ปิริกะติกုံอยู่ละเลย สันตปิฏฐปุคคุริยูลาภิโรตันตนารโกอนอทาภิญญ์ชิเหมี่ยวไล่ตาปกันติตาปริยัตติสาเปตัจจวนเนปุคคุริเนล้วนตัวเลยอามะเราที่เราล้วนตัวเราสิปาลีสาเปมาติโหพุ่งนี่เนี่ยเล็บชาขะละอ๋อปาลีอเยตาจันนี่ป้อถั่วแค่เลยอามะกาลิกาสุเรกาถาฤเนยีเรตราจา ตระณีดีหลุขอได้ตุฏฐมาลาปฐมาลาธาตุมาลาสุอขันธ์ตรงนั้นเนี่ยจัญญีอจีไปยี้ถ่าจันทจังโกต้องใบไปเนี่ยตระณีดีสุดะตระจัญญีหาสามัญน่ะ300ปันวันจินสิเดอารมณ์สามัญน่ะ900หลองสิเดจัญญีบ่เนาะตู้คွဲပြီးတော့ย้ายถ่าเอ้อล่ะปกันติตมาอนอธรรมินีสัตติပြီးတော့ลุไล่တဲ့ตาตนา เบไดถาที่ยกตัวลงซอปาลิสาเปรีปกันติตาจิตะคุโลพุทธะเยเตยารอฤหล้วมวยตั้วอยู่เมียมะกะทีนี้เมียมะไหนกะปริยัตติตาสนาตีจั่นนี่ล่ะอนอธรรมินีเนี่ยเสียนอรหันต์โนเยเจซูหลุตุตุมาอามะเนาะเออโตดะฉินซอยุฉินสรว่าတော့โลกะเยตบาวะเวอามะโตดะเดคาโตดะเมซอยุเดคาซอยุเม เอไรกูตริถาพี่รอโลกะเยตบาวะมาตุเตชิงเยเจ้าเตียรี่กูโดดฤฤ조사หามาโหสู้ชิงเยเจ้าเตียรี่กูโดดฤฤแพชาพี่รอตุเตชิงเยเจ้าเตียรี่กูโดดฤฤลุษองหามาลุอธิกะอะเพิ่นตะชิงกาลารงค์ดีปกันเตตมาญัปปุระเยอสงมัตเตียรอฤาล้วนฉုံพี่รอจีบวาณีเดทีกะนี้คิ ပကံမျိုးသူမျိုးသားတွေရဲ့ရှင်နှဲမှာလဲမြတ်စွာဘုရားရဲ့သုမတရားတွေထင်ကျန်နေရတဲ့ပြင်ပရုပ်ဝတ္ထုပစ္စည်းတွေကတော့နှစ်ပေါင်းကြာလာတဲ့အခါမှာဟောင်းလွှမ်းသွားတာတော့မနေဒါပေမဲ့လို့မြတ်စွာဘုရားရဲ့သုမတရားတော်တွေထိုးရင်တွေမှာထာဝရသစ်လွင်နေအောင်ထိုးတဲ့တွေစူးစမ်းမယ်မကောင်းဘူးလားကောင်းပါဘုရားဘုရားပထိုးတွေဟောင်းလွှမ်းနေတာ ထားလိုက်တဘာဝတရားအရာဟောင်းနှမပျက်စီမယ်သို့တော်ဒိုးရင်တွေကအနောထာဘိယင်ကြီးရှင်ရဟန်တို့တိဆောက်သွားတယ်မြတ်ဗုဒ္ဓရဲ့ဆုံးမသာသနာတော်တွေဟောင်းနှွမ်းမသွားအောင်ပြိုကျမသွားအောင်ဘသူတွေလုံးဝမှာတော့ဆိုဒိုးတွေလုံးဝမှာပဲဒါကြောင့်မို့ပကံတိသနဲ့မြတ်ဗုဒ္ဓသာသနာအစင်ထာဝရလက်တွဲပြီးတော့ဒိုးတိသမှာမြတ်ဗုဒ္ဓရဲ့ဆုံးမတွေဒိုးရင်တွေက ထာဝရသစ်လွင်နေအောင်ဒုရတွေ조사အထောက်ကြရမှာဖြစ်တယ်ဆိုတာကိုယ်စီကိုယ်စီတတိထားကြဖို့လိုအပ်တယ်
ถ้าจะเตียเช็คเห็นตัวเต็มไปด้วยบ่าวนู้ยาบุระเยสมาลูกคอเรียบยาบุระตาตนาประกันได้ตามมาโนทาวิญญาณเยจีสุเนียชิตาเรได้บุระตาตนาเยติงกิตามยาพิเศษสาวุรีห้องนั้นตัวต่อเลยเช่นนี้มาชีเรบุระเยสมาอดีตที่เรื่อยทาวระติลเวเนียว จูซาอัตุจามิลุกุสิกุสิตรีทาวิเจนจามปวามยาจูซาอัตุนัยยาวาสิกุนตรีมิดาปุยาตัดวามยาสวาพิยังวาพิยังวาชันนาจาวาสิ ตัดวามยาสวาพิยังวาชันตาจาวาสีมิตรายิจังยินยันยาวาสีมิตรายิจังยินยันยาวาสีมิตรายิจังยินยันยาวาสีมิตรายิจัง ยินยันยาวาสีเอชิจัมมาเอชิจัมมาสิจันนาสิจันนาลุยสันดาปิบาสีลุยสันดาปิบาสีเอชิจัมมาเอชิจัมมาสิจันนาลุยสันดาปิบาสี ผู้นั้นดาตุกะปิงเกษามิดาปุณิยุติงมะมโนตรัติตวิตังปวายันดุตุกันดะกามิดาปุณิยุติงมะสุปังปุอะมิดาดะหูยาวิปาเวงเวลามินิยาวิเชยุปังสุยาเจียงตวิตังจิเมอุดงโนสมยาสะตัตวะดุอิ เสียรอเช่นตุ้มยาเบีย ตบยาดอกเชื้อส่งดอกอุกัยชาวท่าอับบาดีเบียธรรมะบูชาลูรังเจนซีเจนพิบาดีเบียจันเน่ท่านต้องอาศัยเสด็จคุณเน่ทบุรีลาจันชาวยันนินัยจึงบาดอปกันโยลงสัญญาทุติยาเวรวยเสียรอพิยาอิติลาโกตมารีโกปิญญาโกโรโกปุโซโตอาพิยอุปัญญยงเดชัยมิดาสุรุมาธรรมะบูชาลูรังเวมา จะได้เนื้อเสียดีดีบ้างไหมฮะทุกธรรมบูชาลูรองเวอาอุเยนยิ่งชมมาสักแก่ลูรังบีเสียรอพิยาจีอีกกับพิยาการก้าอุเชนมีออกมาและแข่งสังเวียนบีบายันลีซาจวบปัญจาอับบาลิกมีฮะ Tadu, tadu, tadu. Now that the pen, Tadana idai gaji ujo te on. Tadana idai gamaji domi mi semin. Ubanye yon design bidazu roma. Tama buza lu wrong way. Ngadain jati di bapea. To tama buza lu wrong way ah. Tadana idai gaji ujo te on ma. Sekian luaran bebaya, Liza Zua Panca Abadikmya.
Tadu, tadu, tadu. Now that pen, began to do the abounding. Newima, Nayoja Gono, Tiana, Peta, Bounduma, Sierra Dilago, Tamarigo, Pina Gono, Buzado, Apie, Tama, Buzadu, Ongwima, Kunasang, Ade, Lay down Jat Titi Babia, told Tama, Buzadu, Ongwea, Tadanai, Daikaji, Uwima, Seka, Bibaya, Lizazo, Banja, Abadikmia, Tadu, Tadu, Tadu. เสาร์เราจะดูแบบนี้จะนี่จะมาดูธรรมบูชาอรุณเวสุสุบ้างมาจะเต็มเตียงนี่เลี้ยงจะตีดีแบบนี้ยี่สิบเจ็ดยี่สิบแปดเลยได้ เสียเราสิ่งที่เนี่ยเปล่าเปล่าที่เราดูสิ่งที่พี่เราดูฐานะที่ดูสัตว์ที่เราดูที่เราดูความเมียเราดูภาวนาที่ดูพี่เราดูวิญญาณสัตว์ที่ดูทุกข์ที่ดูสุขที่ดูเยื่อเส้นตรงชาอันนี้เอาไว้ยันอันนู้นมรณะเดียร์สิ่งที่เราไปยันที่พี่เราเชื่อตรงตรงอุกข์ข่ายชาวท่าอับปางเปล่าอันนั้นสุจริตไหมแก ธรรมะอดีญญ์ธรรมะอดีญญ์ยาสีมาดาลินยาสีมาดาลินเนวันชนะกูเนวันชนะกูยมอบิวในมาดวาจธรรมะอดีญญ์ธรรมะอดีญญ์ยาสีเจียงยาสีเจียงสีดัญญาเลยธรรมะเดเบ ชินจิมบาชินจิมบาปิโลจาเวปิโลจาเวธรรมดาธานาธรรมดาธานาธรรมดาธานาเตยาลุโรโกเตยาลุโรโกปิโลจาบาโกอิปิโลจาบาโกอิเตยาโรเมโกเตยาโรเมโกยุติลิเมสวาอายุทาเล อาจารย์จะบางกุยอาจารย์จะบางกุยยารมยากุยารมยากุตัดดาวะวุฒุสุสุรุปิสุสุรุปิอุดรจะบางกุยอุดรจะบางกุยยันนี่ยังคุยยันนี่ยังคุยอาทุกยุโรจายาโตอาทุกยุโรจายาโตยังหอยจี ธรรมะทิฏฐานาธรรมะทิฏฐานาเตยานายะจินเตยานายะจินธรรมะตวนาธรรมะตวนาเตยาโดกุเตยาโดกุปิลุยะจินปิลุยะจินธรรมะทานาธรรมะทานาเตยาโดกุเตยาโดกุปูโซยะจินปูโซยะจินธรรมะปูชาธรรมะปูชา ชาวยาดูดีชาวยาดูดีโยคะขัดเตยโยคะขัดเตยชงเยยามังชงเยยามังยันนิบันอีชิบาสีตาชิมพยาอีกามุอีอีกามุอีโพวากากุอมิเอภา อภูอภาพระธรรมมาสาวีกบาดูกบาดาดุนนับเยมมาตัตวะมียาดูอาตัตวะมียาดูอาญาอญาวิงหะบาโกอิวิงหะบาโกอิกุโดอญาวิงหะบาโกอิ สิ่งนี้เพียงสิ่งนี้เพียงชาติญาติชาติญาติชิจาวาจีกุณฑรีชิจาวาจีกุณฑรีอาโลจาจาตมยาอมยาอมยาอมยาโล
Piachikin, Dama makes with Duros in Bondukmia. Sierra Piaggi, Dilago, Damarigo, Pinago, Nogo, Puzodo, Apia, Nina, Piavia, Nita, Buddha, Java, Unzu, Durogondo, Sierra.